我哋而家就節目咧換一換口味啊！咁啊，下邊嗰個節目咧就由香港腦科基金會嘅董事，我哋請咗佢哋劉國光醫生咧嚟幫我哋演奏笛子獨奏嘅。咁本來咧長海裏邊寫咗佢少放牛嘅啫，咁佢咧就興起啊，添食梅花三弄啊，有兩首。咁啊，小放牛咧就河北嘅民歌，係中國民間嘅樂器曲嚟嘅。咁啊，表現啲天真活潑嘅村姑同埋啲牧童咧互相對答啊、追問嘅一個明快嘅一個情景嘅。咁梅花三弄大家知道咧，就係一個古曲嚟嘅，係晉朝嘅笛曲。不過咧，個古曲已經失傳咗，就由啲笛王啊陸春玲咧就跟住古琴咧改編咗笛子獨奏曲。咁而家咧就通過呢首曲咧係可以大家去。使到佢，大家睇下佢可唔可以借物抒懷，係歌頌一啲具有高尚情操嘅人嘅一啲咁嘅風格嘅一個歌。咁啊，三弄咧，一弄叫月，二弄咧穿雲，三六橫江。咁我哋而家咧係請呢個腦神經專家劉國光醫生，係幫我哋演奏呢兩首《小放牛》《梅花三弄》。
啊，刘医生真系好嘢，又识医人，又识自己调剂自己嘅身心，吹下啲笛子。跟住落嚟咧，为大家介绍嘅就系新建社嘅关添先生，用子喉，邓凤仪小姐用平喉唱出嘅粤曲小调《劫合差缘》。新建社是一班中風的病友和家屬的互助組織，他們探討社員大家有什麼需要，因為中風得到的困難或者怎樣要面對，大家互相幫助 互相扶持，共同踏入快點復康 的療程。他們還經常到醫院探望中風的病人，給他們的鼓勵和信心。好啦，唔好阻大家時間，請大家細心欣賞《劍俠差緣》啦。小玉妻，請你飲過此杯，就算十郎陪過不是啊。君兒。君儿，妾为女子薄命如是。君是丈夫，负心若痴，笑颜迟迟任恨而纵。慈母在堂，不能供养，以何言冠从此永有？征到黄泉，皆君所致。离君，离君，今当永诀矣。小玉妻。舞月夜抱泣落红，险些破碎了灯钗梦。唤云居，频频唤，巨卿须记取再重逢。叹病染风躯，不禁摇动。从此望负山半骑带兵戎。前半话犹在眉宇中，心境现好皆变空。小玉妻。处处善音飘飘送，暗丁夜台路动。秋宫院待香音是红，听风吹翠竹，灯昏照影。夜笑东风，是谁个扶飞流水、啊？是十郎扶你呀、啊！生不如死，何用你君关切？袁天捷啊，你十郎又是外妻啊，多病痛。劍俠差緣，有生一日都忘一日啊！病頭年曾亦有啊，近機中權勢盡看輕，只知愛情重。與你做個夫妻勝兩行。相思痛，争哭，声喊，声张火，笑玉叫啊，红烛晒妆。生生生，我虽生何所用？你在陪你单山房，把白玉。笑在浪，执怕你红，
生迷蒙，是谁歌舞，是风声播送，瑶台未有棋逢。你既非负心，胜于方月太尉父，这是一家之隔，你无不归路呀。泪穷力竭，炎如绿，望归鸦群身又欲聋。一朝自切了，怎生飞动？谁信你？你使我见埋头上的字钗，都已知我今非昔比噶啦。我想那奴家小姐，她在你成龙一般已经半龙鸡插，用燕钗腰之欢拜上华国中，头怀向君龙鸡妙用，佢斜泛眼波眉露笑窝像君轻轻捧，只用燕珠钗。千金买来要下威风，你好似新人计上差，会向我呢个旧人心上痴啊！狼未变哀，枕风霜壁刺狼，你未免阴功。我点？痴埋钗倚身待君，我盼君梦君追君梦君，你到今竟再反折害浪，盟誓永珍重。我未负你恩义浓，枕边爱有千斤重，大丈夫处世做人，应知爱妻兼尽忠。真嘅？真噶。几尽爱何未结身之中，咪中。